హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఈరోజు బ్లాగ్ ఏంటంటే మా ఊర్లో కొన్ని ప్లేసెస్ మీకు చూపిద్దాం అనుకుంటున్నాను. సో ఇప్పటి వరకు చూసేవాళ్ళు ఎవరైనా ఈ ఛానల్ కానీ సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి, సపోర్ట్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. సో వితౌట్ వేస్టింగ్ టూ మచ్ టైం వీడియో స్టార్ట్ చేద్దాం. ఇప్పుడు నేను ఎక్కడున్నానంటే మా ఊర్లో ఒక హిస్టారికల్ ప్లేస్ ఉందన్నమాట. ఆ ప్లేస్ దగ్గర ఉన్నాను. ఆ ప్లేస్ యొక్క హిస్టరీ అవన్నీ ఇప్పుడు ప్లేస్ కాదు, అది మా తాత వాళ్ళకి కూడా తెలియనప్పుడు అంత ప్లేస్ అనమాట. ఆ ప్లేస్ ఏంటో ఈ వీడియోలో మీకు పూర్తిగా చూపిస్తాను. అలాగే మా ఊర్లో ఉన్న కొన్ని ప్రత్యేకమైన విశేషమైన ప్లేసెస్ ఏంటో కూడా నేను చూపిస్తాను. సో వీడియోని స్కిప్ చేయకుండా మొత్తం పూర్తిగా ఫుల్గా చూడండి. ఇప్పుడైతే నేను మా ఊర్లో బయట వైపు పొలాల్లో ఉన్నాను అనమాట. ఇదైతే ఒక ప్లేసు, కనిపిస్తుంది కదా తోటలాగా, అదంతా ఒక మ్యాంగ్రూవ్స్ అడవి లాంటిది, అడవి అనమాట. అది దాని సైడే, దానికి అవతలే బీచ్ ఉంటుంది. ఈ మధ్యలో కనిపించేవన్నీ చెరువులు అనమాట. ఇక్కడ ఉంటారు, చెరువుల దగ్గర మనుషులు ఉంటారు. ఇంకా అవైతే ఇసుక దెబ్బలు అంటారు. అవి కూడా చూపిస్తాను. ఫస్ట్ ఏంటంటే ఇక్కడ ఒక హిస్టారికల్ ప్లేస్ ఉంది. ఇదనమాట, ఇది ఒక కోట అనమాట, ఒక రాజుగారి కోట అంట. అయితే ఏమైందంటే ఆ రాజుగారికి ఒక కొడుకు ఉండేవాడంట. ఆ కొడుకు చనిపోయినప్పుడు, ఏదో ఒక డిసీజ్తో చనిపోయినప్పుడు ఆ రాజు ఏం చేస్తారంటే తనకున్న ఆ బంగారం, ఆ సంపద అంతా కూడా అతని సమాధిలో వేసి పాతి పెడతారంట. దానిపైన ఏదో సమాధి ఎవరు ఓపెన్ చేయకుండా గట్టిగా ఉండడం కోసం సీసం అవన్నీ కరిగించి పోసారు అని పెద్దవాళ్ళు చెప్తుంటారు, నాకు తెలీదు. సమాధి అయితే దీంట్లో లేదు, కానీ ఇదైతే వాళ్ళున్న కోట అనమాట. ఇప్పుడైతే ఏం లేదు, కానీ పునాదులే ఉన్నాయి. చూడవచ్చు మనం ఆ పునాదుల్ని. చూద్దాం. దీని దగ్గరికి ఎవరు రావడానికి చాలా భయపడతారు, ఎందుకంటే అప్పుడు ఏవో దెయ్యాలు అవన్నీ తిరుగుతుంటాయని ఏవో రూమర్స్ ఉన్నాయన్నమాట దీని మీద. దీన్ని గవర్నమెంట్ వాళ్ళు కూడా వచ్చి చూసి పురాతనమైన సైట్గా గుర్తించారని మా పెద్దవాళ్ళు చెప్తుంటారు, కానీ ఎంతవరకు నిజమో అనేది మాకు తెలియదు. అవంత పునాదులు అనమాట. ఇది ఎప్పుడు పడిపోయిందంటే 75 కంటే కూడా ఇంకా చాలా సంవత్సరాల ముందు ఇటువైపు సునామీ వచ్చిందంట. అప్పుడు ఈ కోట అనేది పడిపోయిందంట. అప్పుడే ఆ సునామీ వచ్చినప్పుడే అది కనిపించేది సముద్రం. ఆ సముద్రానికి మా ఊరికి మధ్యలో ఒక సరిహద్దులాగా ఆ ఇసుక ఉంది కదా, ఇసుక దెబ్బలు ఉన్నాయి కదా, ఇసుక దెబ్బలు ఏర్పడినాయి. ఆ ఇసుక దెబ్బలు వరుసనే ఉంటాయి, కానీ మా వాళ్ళు పొలాలు వేయడం కోసం అని అప్పుడప్పుడు తవ్వేశారు. ఇప్పుడు ఆ ఇసుక దెబ్బల మీదకి వెళ్దాం, అక్కడ ఏందో చూద్దాం. బాగుంటుంది పచ్చగా. ఆ ఇసుక దెబ్బలు ఎక్కితే బీచ్ కనిపిస్తుంది అనమాట. చాలా హైట్ ఉండాలి, కానీ అలా తవ్వేశారనమాట. ఏదో ఎడారిలో ఉండాల్సినవి ఇక్కడ ఉన్నాయి అనుకునేలాగా ఉంటాయి. ఈ వేప చెట్లు ఇవన్నీ ఎప్పుడో మా చిన్నప్పటి నుండి ఉన్నాయి. వేప చెట్టు అయితే ఇవి. మాదంతా ఇసుక నేల అనమాట. ఇసుక ఎంత తెల్లగా ఉంటుందో మీరు చూడండి. ఇప్పుడు మేమైతే చిన్నప్పుడు ఈ ఇసుక దెబ్బల మీద ఆడుకునేవాళ్ళం అన్నమాట. చాలా బాగుంటుంది. ఎక్కడ రాళ్ళు అనేవి ఉండవు. చిన్నప్పుడు చాలా ఆడుకునేవాళ్ళం దీని మీద. ఇటువైపే మేస్తాయి గొర్రెలు అవన్నీ కనిపిస్తున్నాయి కదా మీకు. ఇంకా ఈ ప్లేసెస్ అంతట్లో వేరుశనగ వేస్తారనమాట. ప్రస్తుతానికి అయితే మా ఊర్లో వేరుశనగ ఒకటి మాత్రమే వేస్తున్నారు. అంతకుముందు అయితే మేము పుట్టకముందు అప్పుడైతే రాగి, జొన్న, ఇంకా మిరప అవన్నీ కూడా పండించేవాళ్ళంట, పెద్దవాళ్ళు చెప్తుంటారు.
ఇది అడవి. సి మీరు కానీ చూసినట్లయితే మీకు లైట్గా బీచ్ కనిపిస్తుంది. కనిపిస్తుంది కదా. అదేనమాట. అదంతా మ్యాంగ్రూవ్స్ అడవి. దాన్ని అవతలే బీచ్ ఉంటుంది అన్నమాట. చాలా చాలా తక్కువ దూరమే. అయినా సరే మా ఊరు ఎప్పుడు సునామీ వచ్చినప్పుడు కానీ ఎప్పుడు కూడా మా ఊరికి ఎలాంటి ఇది జరగడం కానీ ఏమీ లేదు. ఎందుకంటే అడ్డుగా ఈ దిబ్బలు ఉన్నాయి కదా, ప్రహరీ గోడలాగా, ఎప్పుడు కూడా రాలేదన్నమాట. ఈవెన్ 1975లో తుఫాన్ వచ్చినప్పుడు, సునామీ వచ్చినప్పుడు కూడా ఎలాంటి ఎఫెక్ట్ లేదు ఇక్కడ. ఏదో వర్షాలు పడడం తప్ప. యూకలిప్టస్ తోట అనమాట అది. మ్యాంగ్రూవ్స్ అడవి దగ్గరికి వచ్చాం. మడాడులు అంటారు అన్నమాట వీటిని. ఇవి మన ఇండియాలో ఫేమస్ ఎక్కడంటే సుందర్బన్ మడాడులు చాలా ఫేమస్ అనమాట. ఇవి ఇలా ఉండడం వల్ల ఏంటంటే చాలా బెనిఫిట్ అనమాట. ఏంటంటే సముద్రం తుఫాన్లు వచ్చినప్పుడు కూడా, సునామీలు వచ్చినప్పుడు త్వరగా వాటర్ పైకి రాదనమాట, పట్టేస్తాయి అవన్నీ మొక్కలు. ఇలా సాయంత్రం వేళ ఇలా పచ్చని గడ్డి మీద నడుస్తుంటే చాలా ప్రశాంతంగా ఉందన్నమాట మనసు. చాలా కూల్గా, పీస్ఫుల్గా, పక్షుల కోతలు, ఎటు చూసిన పచ్చదనం అనమాట. అంతా గ్రీనరీ. సేమ్ ఈ గ్రీనరీ ఎండాకాలం కూడా, ఈవెన్ సమ్మర్లో కూడా ఇలాగే ఉంటుంది. చూడొచ్చు అనమాట మనం. ఇంకా చాలా ఉంటాయి. ఇంకా బ్యాక్కి వెళ్తే ఇలా మడాడులు ఉండవు, కానీ బ్యాక్కి వెళ్తే ఏంటంటే పెద్ద పెద్ద ఇసుక దెబ్బలు ఉంటాయి. ఓకే ఫ్రెండ్స్, దిస్ ఇస్ ద టుడేస్ బ్లాగ్. ఈ బ్లాగ్ కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇంకా ఎలాంటి బ్లాగ్స్ చేయాలో మీరు కింద కామెంట్ సెక్షన్లో చెప్పండి. అలా చేయడం వల్ల నాకు కొంచెం ఐడియాస్ వస్తాయి ఎలా చేయాలి. ఇంకా మీరు ఏమైనా సజెషన్స్ ఇవ్వాలనుకుంటే మాత్రం తప్పకుండా ఇవ్వండి. కామెంట్ సెక్షన్లో కామెంట్ చేసి చెప్పండి. ఓకే ఫ్రెండ్స్, ఇంకెవరైతే ఈ ఛానల్ సబ్స్క్రైబ్ చేయలేదో వెంటనే సబ్స్క్రైబ్ చేయండి. ఇంకా పక్కన ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. ఓకే, థ్యాంక్ యూ, బాయ్ బాయ్.